หลังจากอนาคตตรงนั้นว่ามีอาชีพ มีการเงินการงานสมบูรณ์แล้ว อนาคตต่อไปอีกคือหยัง ที่สุดของอนาคตของหมู่สัตว์ทั้งหลายก็คือตายนะ นี่คือเว้าเรื่องของธาตุวัตถุ คือกายสังขารซะก่อน ทีนี้อันใดเป็นทรัพย์สมบัติอันแท้จริงของทุกๆคน ทรัพย์สมบัติแท้จริงของสัตว์ทั้งหลาย ว่าคนหรือว่าสัตว์เดรัจฉานหยังก็ซ่างนะ กรรมคือสมบัติอันแท้จริงของทุกชีวิตสรรพสัตว์ที่เวียนว่ายตายเกิด บ่ว่าเปรต บ่ว่าสัตว์นรก บ่ว่าเดรัจฉาน บ่ว่ามนุษย์ เทวดา พรหมทั้งหลาย นั่นคือกรรม นั่นแหละ เขาก็รับสิ่งที่เขากระทำไว้นั่นแหละ อันเกิดจากการกระทำทางกาย ทางวาจา แล้วก็มันก็มารวมเบ็ดเสร็จไว้ในใจ คือสัญญา นี่คือสมบัติอันแท้จริง นี่คืออนาคตของหมู่สัตว์ เว้ารวมใหญ่ อนาคตของหมู่สัตว์ก็คือรับกรรมที่ตัวเองกระทำเอาไว้ ในขณะที่ยังมีชีวิตอยู่นี่แหละ เฮาสิไปรับกรรมอันเป็นที่ลำบาก ทุกข์ยาก หรือเจ็บปวดแสบร้อน ก็ขึ้นอยู่กับการกระทำของเฮาในชาตินี้ ในปัจจุบันนี้ นั่นแหละคืออนาคต เฮาต้องไปรับสมบัติของเฮาเอง คือการกระทำทางกายและวาจา แล้วสิมันรวมเซ็นสัญญาเอาไว้ บันทึกเอาไว้ ในความรู้สึกของใจ นั่นแหละคือกรรม ทรัพย์สมบัติของสัตว์ทั้งหลาย ที่สุดของหมู่สัตว์ทั้งหลายที่สิบ่มาเวียนว่ายตายเกิด ให้เกิดกลายเป็นทุกข์ เกิดเป็นหยังก็ทุกข์ทั้งเบิดแหละ สัตว์นรกทุกข์ เปรตทุกข์ เดรัจฉานทุกข์ มนุษย์ทุกข์ เทวดาทุกข์เด้ นั่นแหละ ถ้าเฮาบ่สละทรัพย์สมบัติออกทั้งเบิดได้นี่ เฮาก็ต้องเวียนว่ายตายเกิด รับทุกข์อยู่จั่งซั้น ทรัพย์สมบัติคือกรรม คือการกระทำของเฮาเอง ฉะนั้นเฮ็ดจั่งใดเฮาสิสละทรัพย์สมบัติเหล่านี้ออก เฮาก็ต้องจ่อเข้ามาที่จิตเจตนา คือใจของเฮาเอง จั่งว่าที่จริงถ้าเฮาเข้าใจดีแล้ว วางจิตเป็นแล้ว คำว่าเข้าใจเรื่องของโลกตามความเป็นจริง เข้าใจธรรม สัตว์โลกเวียนว่ายตายเกิด เพราะกระทำกรรมไปต่างๆนานาสารพัด เกิดสูงเกิดต่ำ เกิดดีเกิดร้าย ก็คือการกระทำของเฮาเอง และเฮ็ดจั่งใดเฮาสิสิ้นกรรม ก็ต้องพยายามหยุดความคิดนี่เอง ต้องถิ่มทรัพย์สมบัติที่มีอยู่ในโลก ถิ่มก็คือบ่แม่น อาศัยการคิดนั่นแหละ จึงรู้วิธีวาง วิธีปล่อย วิธีทิ้งให้หมดสิ้น เมื่ออาศัยการคิดรู้สรุปเหตุ มาสรุปเหตุได้ผลแล้ว เหลือแต่การทำจิตให้ตั้งมั่นเท่านั้นแหละ ส่วนมากเฮาสิขาดความตั้งมั่น ขาดสมาธิ ขาดความตั้งมั่นของจิต ส่วนมากมันสิหวั่นไหว เพราะความเคยชิน ความตั้งมั่นตั้งไว้ไส อยู่ในฐานใด เพิ่นก็รู้ เพิ่นก็บอกเฮาอยู่เด้ ตรงๆอยู่เด้ เฮาบ่เข้าใจคักซื่อๆ สตินี่ นึกถึงฐานที่ตั้งของจิตคือสติ นึกถึงหยัง กาย เวทนา จิต นั่นแหละ เป็นศูนย์รวมสรรพธรรมทั้งเบิดอยู่ในหั้น กาย เวทนา จิต ธรรม นึกถึงกายในกายอันหนึ่งก็คือลมหายใจ เวทนาในเวทนาก็คือความรู้สึกอันเกิดจากลมหายใจต่อเนื่องไป จิตในจิตคือสติกำกับจิต กำจับจิต แล้วก็เป็นผู้มีสติรู้อยู่ในจิตหนึ่ง เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง อารมณ์เป็นหนึ่งต้องเป็นอารมณ์อุเบกขาเท่านั้น เป็นกลางเท่านั้นจึงจะเป็นหนึ่งได้ ถ้าเป็นสุข ถ้าเป็นทุกข์ พอใจบ่พอใจ บ่เป็นหนึ่ง จั่งว่าเฮาขาดความตั้งมั่นหนึ่งดอก ขาดสมาธิ ส่วนการได้ยินได้ฟังใคร่ครวญพิจารณาไปจั่งใดกะ มันก็ลงโตเบิดนั่นแหละ สัตว์ทั้งหลายเกิดขึ้นมาแล้ว ต้องแก่ ต้องเจ็บ ต้องตาย เฮาก็เข้าใจอยู่ นี่คือเข้าใจ ถกเถียงบ่ได้ นี่เข้าใจ เหลือแต่ว่าเฮ็ดจั่งใดเฮาสิบ่หวั่นไหวกับสิ่งที่เข้ามากระทบกระทั่ง นะ ก็แค่อยู่กับลมหายใจมั่ง อยู่กับความนิ่มนวล หรือความรู้สึกในกายอันเป็นอุณาโลม ตั้งจุด ฐานที่ตั้งแห่งจิต ฐานที่ตั้งแห่งความรู้สึกอันเป็นหนึ่ง เรียกว่าสมาธิก็ดี อย่าหนีออกจากความรู้สึกในหน้าผากมั่ง ความรู้สึกในบนหัวมั่ง ระหว่างท่ามกลางอกมั่ง ท้องมั่ง เนี่ย ทำให้บ่อย ทำให้มาก มันเกิดความเคยชิน มันก็ตั้งมั่นนั่นตั๊ว พออิหยังเข้ามากระทบกระทั่ง แล้วมันก็เปลี่ยนไป แล้วมันก็หายไป แล้วมันก็ดับไปดอก คือเฮาเห็นนั่นเห็นนี่ เฮาก็บ่เห็นอยู่อันเดียวดอก ถ้าเฮาคิดถึงแล้ว มันก็แค่เห็นแล้วก็หายไป เกิดแล้วก็ตายไป พบแล้วก็จากไป นี่แหม ทุกสิ่งทุกอย่างหาความจีรังยั่งยืนบ่ได้ดอก มีแต่ความเปลี่ยนแปลงไปสู่ความแตก ดับ ทำลาย สูญสลายไป ทุกคนคิดได้คือกันนี่แหละ อันนี้ก็ดี กายก็บ่เป็นของเฮา เนี่ย ถ้าเป็นของเฮา เฮาก็บังคับได้ อย่าเจ็บ อย่าปวด อย่าป่วย อย่าหิว อย่าร้อน อย่าหนาว แม้ถ้ามันเป็นของเฮา นั่น มันก็บังคับบ่ได้อะ ผู้ใดก็เข้าใจได้ส่ำนี้ นี่แหละ คำว่าปัญญา ปัญญาก็แปลว่า ความรู้แจ้งเห็นจริงตาม